그니까 이 오른쪽이 베이글집이고 여기는 뭐 판다. 나 유튜버지. 기다렸지. 이거 원래 이렇게 찍는 거 맞나? 왜? 혼자 찍는 거 아니가? 아, 2명이서 찍었어. 4명이서 찍건데. 이 사람도 혼자 찍었는데. 그 좀 근데 너무 현실적으로 나온다. 맞지? 여기가 뭔데? 몰라? 복합 문화공간. 아는 사람이 있다고? 아. 그래. 근데 난 핸드폰에 안 봤어. 사람이 얼마인데? 빠글빠글하네 아주. 사이다 어디 봤나? 투 뭐 안 봤다. 아, 알았어. 살만한 거 없을 것 같긴 해. 너무 귀여운데? 이건가 보다. 이거 잔다. 기쁨이. 아, 투에 새로운 애들이 나오는구나. 양등 많이 나와. 그러니까 나는 못 봐가지고 아직. 오. 여긴 있어. 역시. 왜 디자인은 이쁜데? 응. 소금빵 나오는 시간인가? 그런가 봐. 이제 나오나 봐. 조심해서 그거 통. 아이고, 어머, 그러네. 그거랑 같이 먼저 갔다가 다시 주영이 언니 데리러 와야겠어. 카드 어디요? 두 세트 구매. 감자탕 집에 주고. 근데 여기 맛있다던데? 야, 여기 근데 왜 이렇게 중국말이 많이 써져 있지? 저 옷 입힐 수 있잖아. 옷 바꿔 입히는 거잖아. 어디? (37.5) 응. 시그니처. 리조또 같은 거 시켜야 되나? 그런 것도 괜찮고. 로제 비프 리조또.
우리는 그 세컨 언니가 나가고 생각보다 이쁘게 안 되는구만. 아, 그 식어가지고 맞지? 바짝바짝한 그 느낌이었어. 오. 뭐 이렇게 포장이 많대? 헉! 등장. 두둥 등장. 아, 뭐야? 뭐야, 근데? 이게 그건가 본데, 바로? 오. 나 이렇게 알록달록한 그거 부케였나? 나 이렇게 알록달록한 부케였나? 근데 진짜 내 그 부케가 이렇게 알록달록했나? 그런 생각이 드네. 야, 진짜 예쁘다. 고마워. 어머, 야, 진짜 예쁘다, 이거. 아이고. 하부. 맛있지? 앉아.